Hi students, welcome to my channel. Irozu principles of metallurgy lo extraction of metals from the ores. Extraction of metals from the ores nerchukuntamu. Once again, I request you please like, share and subscribe to my channel. Okay. Let us see extraction of metals from the ores. There are three stages in the extraction of metals. From the ores dhatula nundi lohala sangrahanamlo moodu dashalu first one concentration or dressing of the ore dhatuvanu sandrikaranam cheyadam rendu extraction of crude metal from the dressed ore shuddhi chesina dhatula nundi lohavanu sangrahinchadam moodavadi purification or refining of the crude metal mudi lohanni shuddhi cheyadam so last classes lo concentration or dressing of the ore extraction of crude metal from the dressed ore complete chestunnam today class lo refining or purification of the crude metal mudi lohamunu shuddhi chese prakriyanu nerchukuntam let us see purification of the metal or refining of the crude metal so what is meant by refining ledha purification shuddhi cheyadam ante nemi chuma the process of obtaining the pure metal from the impure metal is called refining of the metal what is meant by refining ante chudma the process of obtaining the pure metal from the impure metal is called refining of the metal antamu ante emi మలిన లోహము నుండి ముడి లోహము నుండి శుద్ధమైన లోహాన్ని పొందే ప్రక్రియను రిఫైనింగ్ ఆఫ్ ద మెటల్ లేదా ప్యూరిఫికేషన్ ఆఫ్ ద మెటల్ అంటాము సో ద మెటల్ ఆబ్టైన్డ్ బై ద రిడక్షన్ ఆఫ్ ద ఓర్స్ ఇస్ యూజువల్లీ కంటామినేటెడ్ విత్ ఇంప్యూరిటీస్ లైక్ అన్చేంజ్డ్ ఓర్ అదర్ మెటల్స్ ప్రెసెంట్ ఇన్ ద ఓర్ అండ్ నాన్ మెటల్స్ ఫ్రమ్ ద ఆనయాన్స్ ఆఫ్ ద ఓర్ అంటేమి ఇంతకు ముందు రెండవ దశలో శుద్ధి చేసిన ధాతువు నుండి ముడి లోహాన్ని సంగ్రహించినప్పుడు మా ధాతువు నుండి క్షయకరణ పద్ధతుల్లో రిడక్షన్ ఆఫ్ ద ఓర్ నుండి మెటల్ ను సంగ్రహించినప్పుడు దానిలో కొన్ని ఇంప్యూరిటీస్ మలినాలు అనేవి ఉంటాయి ఆ మలినాలు ఏవేవి అన్చేంజ్డ్ ఓర్ కొంత ఓర్ అనేది రిడక్షన్ చెందకుండా మిగిలిపోయి ఉంటుంది అన్చేంజ్డ్ ఓర్ నెక్స్ట్ అదర్ మెటల్స్ ప్రెసెంట్ ఇన్ ద ఓర్ ఆ ఓర్ లో ఇతర మెటల్స్ కూడా ఉంటాయి ఫర్ ఎగ్జాంపుల్ కాపర్ ఐరన్ పైరైటీస్ తీసుకున్నాం అనుకో అందులో ఐరన్ కూడా లోహం ఉంది మా అట్లాగే నాన్ మెటల్స్ ప్రెసెంట్ ఇన్ ద ఆనయన్స్ ఆఫ్ ద ఓర్ నాన్ మెటల్స్ కాపర్ ఐరన్ పైరైటీస్ లో నాన్ మెటల్ ఏది సల్ఫర్ మా ఎగ్జాంపుల్ లెటర్స్ ఎగ్జాంపుల్ ఫర్ ఎగ్జాంపుల్ the blister copper obtained from its sulfide ore know that copper metal its sulfide ore is copper iron pyrite cu fe s2 is the copper iron pyrite so dinnandi mana copper metal nu sangrahinchinappudu dinnandi vache metal nu blister copper antamma it is vachetappudu indulo contains some copper sulfide chudma అన్చేంజ్డ్ ఓర్ అంటాం కాపర్ సల్ఫైడ్ అనేది ఇంప్యూరిటీగా ఉంటుంది ఐరన్ అనేది మెటల్ ఇంప్యూరిటీగా ఉంటుంది అండ్ సల్ఫర్ యాజ్ ఇంప్యూరిటీస్ గా ఉంటాయి ఈ విధంగా ఒక మెటల్ ను ఓర్ నుండి మనం ఎక్స్ట్రాక్ట్ చేసినప్పుడు అందులో అన్చేంజ్డ్ ఓర్ కొంత ఇంప్యూరిటీగా ఉంటుంది అదర్ మెటల్స్ ఇంప్యూరిటీగా ఉంటాయి అందులో నాన్ మెటాలిక్ అయాన్స్ కూడా ఇంప్యూరిటీగా ఉంటాయి సో కాపర్ ఐరన్ పైరైటిస్ నుండి కాపర్ ను డిస్కషన్ చేసినప్పుడు అన్చేంజ్డ్ ఓర్ కాపర్ సల్ఫైడ్ ఇంప్యూరిటీ ఉంటుంది ఐరన్ మెటల్ ఇంప్యూరిటీగా ఉంటుంది సల్ఫర్ ఇంప్యూరిటీస్ ఉంటాయి సో ఇట్ ఈస్ ప్యూరిఫైడ్ బై సూటబుల్ మెథడ్స్ ఇంక్లూడింగ్ ఎలక్ట్రాలిసిస్ సో దీనిని వివిధ పద్ధతులలో శుద్ధి చేయవలెను ఒకటి ఎలక్ట్రాలిసిస్ కూడా ఒకటి నెక్స్ట్ చూడమా సమ్ refining methods are given below methods of refining mudi lohanni shuddhi chese prakriyalu konni chuddam a distillation ma
B polling, C liquation, A electrolysis veda electrolytic refining antamma. First one distillation it is swedanam, second one polling, third one liquation galanam chendadam, last one electrolysis leda electrolytic refining antamu vidyut shodhanam antamu. So ఒకదాని తర్వాత ఒకటి డిస్కస్ చేద్దాం. ఫస్ట్ వన్ చూడమా, మెయిన్లీ ద ప్రాసెస్ ఆఫ్ రిఫైనింగ్, ప్రాసెస్ ఆఫ్ ప్యూరిఫికేషన్ ఆఫ్ క్రూడ్ మెటల్ డిపెండ్స్ ఆన్, చూడమా, ముడి లోహమును శుద్ధి చేసేది ముఖ్యంగా దేనిపై ఆధారపడుతుంది చూడమా, నేచర్ ఆఫ్ ద మెటల్ లోహం యొక్క స్వభావము అండ్ ఇట్స్ ఇంప్యూరిటీస్ అందులో ఉన్న మలినాల స్వభావము. సో the process of purification of a given metal depends on nature of the metal and its impurities. So oka mudi lohanni shuddhi cheyadamlo denipe adharapadutundante aa loham yokka swabhavamu mariyu andulo unna malinala swabhavanni batti different methods are employed for different processes. So different methods of refining of the metal. First one distillation ma swedanam antamu, elanti lohalanu swedanam chestaru chuduma. For example zinc and mercury metals, zinc and mercury metals which have low boiling points anamata, takkuva boiling points unna takkuva bashpibhavana sthanam unna lohalanu డిస్టిలేషన్ ప్రక్రియలో శుద్ధి చేస్తారు. ఇక్కడ ఏం చేస్తారు, ద మెటల్ దట్ ఈస్ ఇంప్యూర్ మెటల్ క్రూడ్ మెటల్ మలిన లోహాన్ని ఒక పాత్రలో తీసుకొని బాగా వేడి చేసినట్లయితే అందులో తక్కువ బాష్పీభవనం ఉన్నటువంటి మెటల్స్ జింక్ మెర్క్యూరీ వంటివి అయితే తక్కువ ఉష్ణోగ్రతల వద్ద బాష్పములుగా వాయువులుగా వాయు స్థితికి మారి ఆ వాయువుల్లో ఇలా బయటకి వస్తూ అక్కడ మనం చల్లబరిచినట్లయితే ప్యూర్ మెటల్ లభిస్తుంది. చూడమా, దిస్ మెథడ్ ఈస్ వెరీ యూజ్ఫుల్ ఫర్ ప్యూరిఫికేషన్ ఆఫ్ లో బాయిలింగ్ మెటల్స్ లైక్ జింక్ అండ్ మెర్క్యూరీ కంటైనింగ్ హై బాయిలింగ్ మెటల్స్ యాజ్ ప్యూరిటీస్. చూడమా, జింక్ పాదరసం వంటి అల్ప బాష్పశీల లోహాలు, తక్కువ బాష్పీభవన లోహాలు అధిక బాష్పశీలం లోహాలను మలినములుగా కలిగి ఉన్నప్పుడు దాన్ని వాటిని వేరు చేయడానికి స్వేదన ప్రక్రియను ఉపయోగిస్తాము. సో విచ్ ఆఫ్ ద ఫాలోయింగ్ మెటల్స్ కెన్ బి ప్యూరిఫైడ్ బై డిస్టిలేషన్ అని ఆప్షన్స్ ఇస్తుంటాడు మా. సో డిస్టిలేషన్ అంటే ముఖ్యంగా మన సిలబస్ లో జింక్ అండ్ మెర్క్యూరీ గుర్తుపెట్టుకోవాలి. నెక్స్ట్ వన్ ఇక్కడ ఏం చేస్తారు, మా ద ఎక్స్ట్రాక్టెడ్ మెటల్ ఇన్ ద మోల్టెన్ స్టేట్ ఈస్ డిస్టిల్డ్ టు ఆబ్టైన్ ద ప్యూర్ మెటల్ యాజ్ డిస్టిలేట్. నెక్స్ట్ వన్ మా పోలింగ్, పోలింగ్ అంటే నేను చూడమా ముఖ్యంగా బ్లిస్టర్ కాపర్ ను, బ్లిస్టర్ కాపర్ ను పోలింగ్ ప్రక్రియలో శుద్ధి చేస్తారు. బ్లిస్టర్ కాపర్ మా కాపర్ ఐరన్ పైరైటైస్ నుండి లభించిన కాపర్ ను బ్లిస్టర్ కాపర్ అంటే, బ్లిస్టర్ కాపర్ ఇస్ ప్యూరిఫైడ్ బై ద పోలింగ్ ప్రాసెస్. ఇందులో ఏం చేస్తారు, ద మోల్టెన్ మెటల్ ఇస్ స్టర్డ్ విత్ లాగ్స్ ఆఫ్ గ్రీన్ వుడ్. సో ద్రవ స్థితిలో ఉన్న లోహాన్ని, ద్రవ స్థితిలో ఉన్న లోహాన్ని ఏం చేస్తారు, గ్రీన్ వుడ్ అంటే పచ్చిమ పచ్చి కర్రలతో, లాగ్స్ ఆఫ్ గ్రీన్ వుడ్ అంటే పచ్చి కర్రలతో బాగా స్టర్డ్ అంటే కలయబెడతారు. ఇప్పుడు మా ద్రవ స్థితిలో ఉన్న లోహాన్ని పచ్చి కర్రలతో బాగా కలుపుతారు. అర్థమవుతుందమ్మా, ద ఇంప్యూరిటీస్ ఆర్ రిమూవ్డ్ ఎయిదర్ యాజ్ గ్యాసెస్ ఆర్ దే గెట్ ఆక్సిడైజ్డ్ ఇన్ ఫార్మ్స్ కమ్ ఓవర్ ద సర్ఫేస్ ఆఫ్ ద మోల్టెన్ మెటల్. ఇలా ద్రవ స్థితిలో ఉన్న లోహాన్ని, వేడిగా ఉన్న లోహాన్ని పచ్చి కర్రలతో బాగా కలయపెట్టినప్పుడు మలినాలు ఏమవుతాయంటే గ్యాసెస్ రూపంలో, వాయు రూపంలో తొలగిపోతాయి. లేదా కొన్ని మలినాలు ఏమవుతాయి, ఆక్సిడైజ్ అయ్యి ఆక్సీకరణం చెంది ద్రవ స్థితిలోని లోహముపై, ద్రవ రూపంలో ఉన్న లోహ ఉపరితలంపై బాగా ఘన పదార్థంగా ఏర్పడడం కానీ జరుగుతుంది. దాన్ని స్కమ్ లేదా స్లాగ్ అంటాము. స్లాగ్ ఇస్ నథింగ్ బట్ ద ఇంప్యూరిటీ విచ్ ఈజ్ ఫార్మ్డ్ అండ్ ఫ్లోటెడ్ ఆన్ ద సర్ఫేస్ ఆఫ్ ద లిక్విడ్స్.
then blister copper is purified by this method. The reducing gases, evolve when gases same as ma evolved from the wood prevent the oxidation of the copper. So akkad karrala nundi velubadina shekarana vayuvulu copper lohanni oxidation chendakunda kaapadutayi. So write a short note on falling under em cheppalama. In this process the molten metal is stirred with logs of green wood. So the impurities are removed either as gases or they get oxidized in forms come over the surface of the molten metal. Example, blister copper is purified by this metal. In this process the reducing gases evolved from the wood prevent the oxidation of the copper. Third one ma liquefaction galanam cheyadamu ledha dravikaranam anta galanam cheyadamu ledha dravikaranam anta liquefaction ante em cheyalante alpa dravibhavana sthanamu gala metals low boiling metals nu high boiling sorry low melting metals nu ma in this method a low melting metals like tin and lead ma can be made to flow on a slopy surface to separate it from high melting impurity. So ma low melting point unnatuvanti metals nu high melting point na impurities nundi shuddhi cheyadaniki liquefaction prakriyanu vadtaru. Ikkada em chestaru, the impure metal is dropped on the slopy surface and em chestaru హీట్ చేస్తారు. సో ద లో బాయ్ అప్పుడేమో హీట్ చేసినప్పుడు ద మెటల్ విత్ లో బాయిలింగ్ అంటే మెల్ట్ అవుతుంది కరిగి క్లోజ్ డౌన్ ఆన్ ద స్లోపి సర్ఫేస్. చూడమా లో ముడి లోహాన్ని ఇలా పైభాగంలో స్లోపీగా ఉన్న సర్ఫేస్ పై పైభాగం విడిసి హీట్ చేసినట్లయితే ఏమవుతుంది, తక్కువ మెల్టింగ్ పాయింట్ అల్ప బాష్పీభవన అల్ప ద్రవీభవన స్థానం ఉన్న లోహము మొదట కరిగి స్లోపీ సర్ఫేస్ గుండా ప్రవహించి అడుగునున్న పాత్రలో మిగు మనకు చేరుతుంది. సో దీన్ని ఆ తర్వాత కూల్ చేయడం ద్వారా చల్లబరచడం ద్వారా వి గెట్ ద ప్యూర్ మెటల్. అక ఇంప్యూరిటీస్ హై మెల్టింగ్ పాయింట్ ఉంటాయి కాబట్టి ఇక్కడనే మిగిలిపోతాయి. ఇది లిక్వేషన్ సింపుల్ గా ఏమి అల్ప ద్రవీభవన స్థానము గల లోహాలను లో మెల్టింగ్ పాయింట్ ఉన్న లోహాలను వాలుగా ఉన్న తలంపై వేడి చేయడం ద్వారా తలం క్రిందికి జారేటట్టు చేస్తారు. అప్పుడు లోహము కరిగి కిందికి రావడం వలన మనకు అధిక మెల్టింగ్ పాయింట్ ఉన్న మలినాలు పైభాగమునే మిగిలిపోయి వేరవుతాయి అంట లిక్వేషన్. నెక్స్ట్ వన్ మా లాస్ట్ వన్ ఎలెక్ట్రోలైటిక్ రిడక్షన్, వెరీ వెరీ ఇంపార్టెంట్ వన్ ఎలెక్ట్రోలైటిక్ రిఫైనింగ్ ఆర్ ఎలెక్ట్రోలైటిక్ ఎలక్ట్రాలిసిస్ ప్రాసెస్ అంటాం ప్యూరిఫికేషన్. ఇక్కడ ఏం చేస్తారు అమ్మా, ద మెటల్ ద ఇందులో ఏం చేస్తారు ఎలక్ట్రాలిసిస్ మెథడ్ లో యు నో దట్ టూ ఎలక్ట్రోడ్స్ యూజ్ చేస్తాము. టూ ఎలక్ట్రోడ్స్ లో ఒకటి చూడమ్మా సెకండ్ స్టేజ్ లో ధాతువుల నుండి లభించిన ముడి లోహాన్ని క్రూడ్ మెటల్ ను దాన్ని ఇంప్యూర్ మెటల్ అంటమ్మ మలిన లోహాన్ని మెల్ట్ యాక్ట్ యాజ్ యానోడ్ గా మలిన లోహాన్ని ఇంప్యూర్ మెటల్ ను యానోడ్ గాను ప్యూర్ మెటల్ ను స్ట్రిప్ ఆఫ్ ద సేమ్ మెటల్ ఇన్ ప్యూర్ ఫామ్ ఈజ్ యూజ్డ్ యాజ్ ద కాథోడ్. ఇక్కడ చూడమ్మా రెండవ దశలో లభించినటువంటి ముడి లోహాన్ని మలిన లోహాన్ని యానోడ్ గాను శుద్ధ స్థితిలో ఉన్న సేమ్ మెటల్ ను క్యాథోడ్గాను తర్వాత పాత్రలో ఉన్న ద్రవాన్ని ఏమన్నామా ఎలక్ట్రోలైట్ అన్నాం. ఆ మెటల్ యొక్క సాల్యుబుల్ సాల్ట్స్ ఆఫ్ ద సేమ్ మెటల్ యూజ్ యాజ్ ద ఎలక్ట్రోలైట్. ముఖ్యంగా అడుగుతుంటారు ఇక్కడ యానోడ్ గా ఏది వాడతారు, ఇంప్యూర్ మెటల్ ఈజ్ యూజ్ యాజ్ యానోడ్స్ మా ఎలక్ట్రోలైటిక్ రిఫైనింగ్ లో యానోడ్ ఏది అంటే ఇంప్యూర్ మెటల్ మలిన లోహము, క్యాథోడ్ ఏదంటే ప్యూర్ మెటల్ శుద్ధమైన లోహము, ఎలక్ట్రోలైట్ ఏదంటే సాల్యుబుల్ సాల్ట్స్ ఆఫ్ ద సేమ్ మెటల్. ఆ లోహం యొక్క లవణ ద్రావణాలను ఎలక్ట్రోలైట్ గా వాడతారు. అప్పుడు ఏం జరుగుతుందమ్మా, ద రిక్వైర్డ్ మెటల్ గెట్స్ డిపాజిటెడ్ ఆన్ ద కాథోడ్ ఇన్ ద ప్యూర్ ఫామ్.
ఈ పాత్రలో మలిన రూపంలో ఉన్న యానోడ్ నుండి, మలిన రూపంలో ఉన్న యానోడ్ నుండి ఏమవుతుంది, లోహం కరిగి కిందికి ద్రావణంలోకి వస్తుంది. చుమ్మా మలిన యానోడ్ నుండి, మలిన యానోడ్ నుండి లోహం మాత్రము కరిగి ద్రావణంలోకి వస్తుంది. ద్రావణంలో అదే లోహం యొక్క అయానులు ఉన్నాయి కాబట్టి ఇవి క్యాథోడ్ పైకి వచ్చి అక్కడ రెడ్యూస్ అవుతాయి. మలినాలు పాత్ర అడుగు భాగాన చేరుతాయి. చుమ్మా ద మెటల్ కన్సిస్టిట్యూటింగ్ ద ఇంప్యూరిటీ గోస్ యాజ్ ద యానోడ్ మడ్, ఇంప్యూరిటీస్ క్రిందికి వచ్చి చేరుతాయి. ద రియాక్షన్స్ ఆర్ చుడుమా ఏమి అట్ ద యానోడ్ ఏం జరుగుతుంది చుడుమా, ఇంప్యూర్ మెటల్ ఇక్కడ యానోడ్ దగ్గర ఇంప్యూర్ మెటల్ ఆక్సిడైజ్ అవుతుంది, ఇంప్యూర్ మెటల్ ఆక్సిడైజ్ అవుతుంది, అయాన్స్ గా మారుతుంది. అయాన్స్ ఏమవుతాయి, గోస్ ఇంటూ సొల్యూషన్, సొల్యూషన్ లోకి వస్తాయి. ఆ అయాన్స్ ఏమవుతాయి, మూవ్స్ టువర్డ్స్ ద క్యాథోడ్. చుడుమా క్యాథోడ్ వద్ద ఇక్కడ యానోడ్ వద్ద ఏర్పడిన అయానులు క్యాథోడ్ వద్ద చేరి అక్కడ రిడక్షన్ చెంది ప్యూర్ మెటల్ గా మారుతాయి. ఫర్ ఎగ్జాంపుల్ చుడుమా మెటల్ యానోడ్ ఎన్ ఎలక్ట్రాన్స్ ఇచ్చి వేయడం వల్ల ఎంఎన్ ప్లస్ అనే అయాన్ గా మారుతుంది. క్యాథోడ్ వైపుకు చేరి శుద్ధ స్థితిలో ప్యూర్ ఫామ్ లో ఎన్ ఎలక్ట్రాన్ గెయిన్ చేసుకుని అంటే రిడక్షన్ చెంది ప్యూర్ మెటల్ ఏర్పడుతుంది. సింపుల్ గా ఏమ్మా, యానోడ్ అనేది మలిన ఎలక్ట్రోడ్, మలిన మెటల్. ఆ మలిన మెటల్ నుండి మెటల్ అనేది ఏమవుతుంది, ఆక్సిడైజ్ అయ్యి సొల్యూషన్ లోకి వస్తుంది. అక్కడి నుంచి ఏమవుతుంది, మూవ్ టువర్డ్ ద క్యాథోడ్, క్యాథోడ్ వైపుకు చెల్లించి క్యాథోడ్ దగ్గర ప్యూర్ ఫామ్ లో రెడ్యూస్ అవుతుంది. నెక్స్ట్ ఎగ్జాంపుల్ చూడమా, బై ఎలక్ట్రాల్ రిఫైనింగ్ మెథడ్ వి కెన్ ప్యూరిఫై ద కాపర్ మెటల్. చూడమా కాపర్ ఇస్ ప్యూరిఫైడ్ బై ద ఎలక్ట్రోలైటిక్ రిఫైనింగ్ మెథడ్, విద్యుత్ శోధనం ద్వారా రాగి కాపర్ లోహాన్ని శుద్ధి చేస్తాం. ఇక్కడ ఏం చేస్తాం చూడమా, ప్యూర్ కాపర్ ను క్యాథోడ్గా, చూడమా ప్యూర్ కాపర్ ను క్యాథోడ్గా నెగిటివ్ ఎలక్ట్రోడ్ గాను, ఇంప్యూర్ కాపర్ మలిన కాపర్ ను యానోడ్ గా పాజిటివ్ ఎలక్ట్రోడ్ గాను వాడతాం. నెక్స్ట్ కాపర్ యొక్క సాల్ట్ సొల్యూషన్, కాపర్ సల్ఫేట్ సొల్యూషన్, కాపర్ సల్ఫేట్ సొల్యూషన్ ఎలక్ట్రోలైట్ గా వాడతాం. విద్యుత్తును పంపినప్పుడు ఏం జరుగుతుంది చూడమా, ఇంప్యూర్ కాపర్ యానోడ్ నుండి కాపర్ అనేది ఏమవుతుంది, కాపర్ 2+ గా ఆక్సిడైజ్ అయ్యి ద్రావణంలోకి వస్తుంది. అలాగే కాపర్ సల్ఫేట్ లో కాపర్ అయాన్లు క్యాథోడ్ వైపుకు మూవ్ అయ్యి చుమ్మా క్యాథోడ్ వద్ద ఇక్కడ సొల్యూషన్ లో ఉన్న కాపర్ 2+ అయాన్లు క్యాథోడ్ వద్దకు చేరి కాపర్ లోహంగా డిపాజిట్ అవ్వును. సో ఇక్కడ చూడమ్మా కాపర్ రిఫైనింగ్ లో యానోడ్ యూజ్డ్ ఇన్ ద రిఫైనింగ్ ఆఫ్ కాపర్ మెటల్ అంటారు. అప్పుడు ఇంప్యూర్ కాపర్ అనేది యానోడ్ గా వాడాలి, ప్యూర్ కాపర్ స్ట్రిప్స్ మా శుద్ధ స్థితిలో ఉన్న కాపర్ ని క్యాథోడ్ గా వాడాలి. ఎలక్ట్రోలైట్ గా ఏది వాడాలి చూడమా, ఆసిడిఫైడ్ సొల్యూషన్ ఆఫ్ కాపర్ సల్ఫేట్, యాక్వియస్ సొల్యూషన్ ఆఫ్ కాపర్ సల్ఫేట్ అనేది కొద్దిగా ప్యూర్ కండక్టర్ ఆఫ్ ఎలక్ట్రిసిటీ, అందువల్ల దాని గుడ్ కండక్టర్ ఆఫ్ ఎలక్ట్రిసిటీ మార్చేదానికి కొంత యాసిడ్ కలుపుతాం. దాని ఆసిడిఫైడ్ సొల్యూషన్ ఆఫ్ కాపర్ సల్ఫేట్ ఈస్ అని ఎలక్ట్రోలైట్ అంటాము. ఎలక్ట్రిసిటీ పంపినప్పుడు ఏం రియాక్షన్ జరుగుతాయి చూడమా, యానోడ్ వద్ద యానోడ్ అనేది ఎలక్ట్రాన్స్ లూజ్ చేసుకొని ఆక్సిడైజ్ చెంది C2+ అయానులను ఏర్పరుస్తుంది. క్యాథోడ్ వద్ద ద్రావణంలో ఉన్న C2+ అయానులు ఎలక్ట్రాన్ గెయిన్ చేసుకొని కాపర్ లోహంగా రెడ్యూస్ అవుతాయి. సో ద సాల్యుబుల్ ఇంప్యూరిటీస్ గో ఇన్ టు ద సొల్యూషన్, ఏవైనా ఇంప్యూరిటీస్ అక్కడ సొల్యూషన్ లో కరిగేవైతే కరిగిపోయి కరిగిన స్థితిలో ఉంటాయి. ఇన్సాల్యుబుల్ ఇంప్యూరిటీస్ అయితే మా ఇన్సాల్యుబుల్ ఇంప్యూరిటీస్ ఫ్రమ్ ద మిస్టర్ కాపర్ గెట్ డిపాజిటెడ్ అట్ ద బాటమ్ ఆఫ్ ద యానోడ్ యాజ్ యానోడ్ మడ్ అంటాము. చూడమా ఇందులో ఏవైనా కరగని మలినాలు, ఇంప్యూర్ మెటల్ లో ఇంప్యూర్ కాపర్ మెటల్ లో కరగని వంటి మలినాలు ఏవైనా ఉంటే అవి యానోడ్ దిగువ భాగమున పాత్రలో ఒక చోట కుప్పగా చేరతాయి, దాన్ని యానోడ్ మడ్ అంటాము. నెక్స్ట్ విచ్ కంటైన్ అందులో ఏమేమి ఉంటాయి చూడమా, యాంటీమనీ, సెలీనియం, టెల్యూరియం, సిల్వర్, గోల్డ్, ప్లాటినం వంటి ఇంప్యూరిటీస్ ఉంటాయి. బై దిస్ మెథడ్ దే కెన్ బి రిఫైన్డ్. సిమిలర్లీ జింక్ ఆల్సో బి రిఫైన్డ్ బై దిస్ ప్రాసెస్, జింక్ మెటల్ కూడా ఈ పద్ధతిలో రిఫైనింగ్ చేస్తాము.
టుడేస్ టాపిక్ లో ఇంపార్టెంట్ బిట్స్ చూద్దాం. టుడేస్ టాపిక్ లో ఇంపార్టెంట్ బిట్స్, ఫస్ట్ వన్, విచ్ ఆఫ్ ద ఫాలోయింగ్ ఇస్ ఎ బెస్ట్ మెథడ్ ఆబ్టైన్ ప్యూర్ మెటల్ ఫ్రమ్ ద క్రూడ్ మెటల్. క్రూడ్ మెటల్ అంటే మాలిన లేదా అపరిశుద్ధమైన లేదా ముడి లోహం నుండి శుద్ధమైన లోహాన్ని పొందే ప్రక్రియ ఏదైనా బెస్ట్ మెథడ్ వచ్చి ఎలక్ట్రాలిసిస్ మా ఎలక్ట్రోలైటిక్ రిఫైనింగ్ మా నెక్స్ట్ విచ్ ఆర్ ద ఫాలోయింగ్ మెథడ్ ఇస్ సూటబుల్ ఫార్ ప్యూరిఫికేషన్ ఆఫ్ లో బాయిలింగ్ మెటల్స్. మా లో బాయిలింగ్ మెటల్స్ తక్కువ బాష్పీభవన ఉన్నటువంటి లోహాలను శుద్ధి చేసే ప్రక్రియ ఏది మా డిస్టిలేషన్. మా స్వేదన ప్రక్రియలో లో బాయిలింగ్ మెటల్స్ ను శుద్ధి చేస్తారు. ప్యూరిఫికేషన్ ఆఫ్ బిస్టర్ కాపర్ ద సూటబుల్ మెథడ్ ఈజ్ మా బిస్టర్ కాపర్ ను ప్యూరిఫికేషన్ చేసే ముఖ్యమైన పద్ధతి. పోలింగ్ మా పోలింగ్ ఈజ్ ఎంప్లాయిడ్ ఫర్ ప్యూరిఫికేషన్ ఆఫ్ బిస్టర్ కాపర్. లో మెల్టింగ్ మెటల్ ఈ సపరేటెడ్ మా లో మెల్టింగ్ మెటల్ ఈ సపరేటెడ్ ఫ్రమ్ హై మెల్టింగ్ ఇంప్యూరిటీస్ బై ద ప్రాసెస్ యాజ్ తక్కువ ద్రవీభవన స్థానము మెల్టింగ్ పాయింట్ ఉన్న లోహాలను ఎక్కువ మెల్టింగ్ పాయింట్ ఉన్న లోహాలు లేదా ఇంప్యూరిటీస్ నుండి వేరే చేసే ప్రక్రియను ఏముంటారు లిక్విడేషన్ అంటారు. లో బాయిలింగ్ మెటల్స్ లైక్ మెర్క్యూరీ అండ్ జింక్ ఆర్ రిఫైన్డ్ బై చుడుమా లో బాయిలింగ్ మెటల్స్ తక్కువ బాష్పీభవన స్థానము మెర్క్యూరీ అండ్ జింక్ మెర్క్యూరీ మరియు జింక్ మొదలైన లోహాలను ఏ పద్ధతిలో శుద్ధి చేస్తారు వెరీ గుడ్ డిస్టిలేషన్ లో శుద్ధి చేస్తారు. ఓకే థ్యాంక్ యూ ఫర్ వాచింగ్ దిస్ వీడియో. విష్ యూ ఆల్ ద బెస్ట్. ప్లీజ్ లైక్ షేర్ అండ్ సబ్స్క్రైబ్ టు మై ఛానల్.